আজকে বিকেলে চিঠি এসেছে, আমার বন্ধু চিঠি কোনে লিখে দিয়েছে, ভুলো না, ভুলো না, ভুলো না আমায়, আজকে বিকেলে চিঠি এসেছে। সবাই আমার সামনে তারা বলছে তো, এবার একটু। আজকে বিকেলে চিঠি এসেছে, আমার বন্ধু চিঠি কোনে লিখে দিয়েছে, ভুলো না, ভুলো না, ভুলো না আমায়, আজকে বিকেলে চিঠি এসেছে। পাইছলানি? কিতা? দিছলাম দে। কিতা দিছলা? দেখো যেন বিলার ফুড়িতে বুঝে না। ও, ওই তোরটা। ইয়াল্লা, রান্দা খাইছি। যে মজা লাগছে। কিতা করছ? কেন রান্দা খাইছি? ও বুল্লা বুড়ি, তোরে দিছলাম নি তো কইতর খাইবার লাগি। কে কেরে দিছলা? তোরে দিছি কইতর টেঙ্গার মাঝে চিনি বাইন্দা পড়তে। আর তুই আমার কইতর খাইলে তো দেবো করিয়া। ও, আমি আরো কই, ইটা বুঝি আমারে রান্দা খাইবার লাগি দিছে, আমিও খাই গেছি গা দে এর লাগিয়া। ওই গো, তুই যে উগানু খাইছ, তোরে খাওয়া তুই যা লই যাবো টুটো করিয়া। ও দা, তুমি এমনে কও কি লাগা? আমি তো উগাই হয়ে গেছি গা, দেখো না যে ওখানে খাইছি। তে তুই চিনি কিতা করছত বে আমার? চিনি নি আটবার বালিশে তলা তলা রাখছি। দেখো যেন কারবারটা, তুই এদিন ওইটা করছ, তুই তোর ফুলারে যে চিনি বাগাইছি, তুই কারেন্ট বিলের কাগজ মনে করে তোর বাপরে না চালাইছ। ও, কেন করে যাই না বলে দিছে? তুমি তো আবার কি লেখো, লেখো হয়ে গেছো, তুমি তো চিঠিও লেখতে পারো। আমি লেখছি না বে, সাইমারে দে লেখাইছি। আরে দিয়া? সাইমারে দে লেখাইছি। ও, তুই কিতা লিখছিলা? চিঠি? ও। I love you. I love you too. ও, হন না বে। চিঠির মাঝে লেখছিলাম। ও, আর কিতা লিখছিলা কও না? আর লেখছি, I miss you. ইয়াল্লা, তুমি আমারে অত মিস করো? ওই। আর কিতা লেখছিলা কও না? আর লেখছি, I hate you. কিতা? I hate you. তুমি আমারে পছন্দ করো না? পছন্দ তো করি অইবে। তো তুমি তো আমারে I hate you কইছো। I hate you কইলে কিতা হয় আবার? I hate you মানে আমি তোমারে পছন্দ করি না। কেরে, তুই আমারে পছন্দ করস না কেরে? আরে বাবা, চিঠিতে লেখছো। I hate you কইলে? আমি তোমারে পছন্দ করি না। ইতা নি দিয়া? ও। দেখছত নি, সাইমা, আমি তো কই জানি না দিয়া। সাইমা কয়, I hate you লিখিয়া দে। আমি কই, I hate you লিখলে কিতা অইবো? I hate you হলো ডাবল ভালোবাসা। ডাবল ভালোবাসা? কে রে? তুমি জানো না? সাইমা তো ভালো পায়, তুমিও তো ভালো পাও, এটাই তো ডাবল ভালোবাসা। সাইমা তোরে ভালো পায়? তুমি দেখা তো জানে না কুস্তা, চিঠি লেখা আবার জানে না গো। খালি সাইমাই তোরে ভালো পায় না, তুইও সাইমারে ভালো পাস? না, আমারে একটু একটু ভালো লাগে। ও, তুইও একটু একটু ভালো পাস? ও, আমারে একটু একটু ভালো লাগে। তে আমারে কেন উদাও দিলাই না, আর হরে রাখছো? আরে পাগল, তোমারে তো বেশি ভালো লাগে। কারণ কি লিগা জানো নি? ইয়ে সুন্দর, স্মার্ট, ইয়ারও ভালো লাগে। কিন্তু তুমি তো মনে করো সরল সোজা, তোমারে যদি বিয়া করি, তাহলে তো মনে করো নাচাইতে পারবো ইচ্ছা মতে। ওই, ও যেমনে খুশি এমনি নাচে যাবে। ও, অনেকদিনও পর্যন্ত তো মনে করো সরল সোজা ফুলাইনে পছন্দ করে, জানো না? ওই, আমি তো সোজা না নি, আমি তো একবারে জিলাপি লাগান্তি সোজা। ও, আর মনে করো, তোমারে বেশি নাচাইতাম না, তোমারে বেশি বালা পাই না আমি। ও, তে এখন সাইমা কই? সাইমা কই, আমি কেমনে কইতাম? ও, আর কথা, তুমি বিয়ার প্রস্তাব পাঠাইতে না আমার বাড়ি? সাইমা তো মনে করে এর বাপরে এবং আমার আব্বার দ্বারা পাঠাইছে। বিয়ার প্রস্তাব বদলাইছে? জি, তুমি কিতা করতে পারলা? এর বাপরে আমার বাপের দ্বারা পাঠাইয়া বিয়ার প্রস্তাব বদলা। আমার বাপ একটু একটু রাজি হয়ে গেছে গা, তুমি কিতা করলা? আমি তো আব্বারে কই, এই বেটা তো বুঝে না, এই বেটারে কইছি বলো, "আব্বা, শেফালিরে আমার যে ভালা লাগে, এই সাথে আমার বিয়া দিলাও।" আব্বা কই, "দাও দি বিয়া করে কিতা করতে? আরেক বেটার ফুরি আমরা ভাই দেখাইতো।" কিতা কইছে? এই কয়, "আরেক বেটার ফুরি বলে দাও দি আমরা ভাই দেখাইতো।" আরে বাবা রে, তোমার দ্বারা যাইমু গা, তোমার দ্বারা হাইব। আর আমার বাপে মনে কুত্তা না দিয়ে কিল্লা বানাইয়া দিব। তে ইয়ো, তোর বাপে কিতা কিতা দিব জিগাইছত নি? আমার বাপে কিতা কিতা দিব? আমি তো মনে করো আমার বাপের একমাত্র ফুরি। তার নিচের উনিচের ঘরে যেটা লাগবো, ঘরটা বই রই দিব। তে ইয়ো দিব নি, পালং দিব নি বে? পালং তো দিব, এটা আবার ফোন লাগে নিতে। আচ্ছা, তে কইলি? কিতা? তোর বাপরে কইবি নি, একটা লেপ তো সহ দিত। এই, হাত দিলে তো এমনি তো লেপ তো ঔষধ দিবই। আর একটা কথা কিতা জানো নি? অখন তো মনে করো শীত, আর ই শীতো যদি আমারে বিয়া করো, তাইলে তো মনে করো লেপ তোশক লাগতো না, আমি আছি। বাবা রে, তুই আবার ইতাও বুঝো? তে বুঝতাম না, আমি কিন্তু পড়াইতেছি না। প্রেম করলে তো মানুষে সবই বুঝে। ও, আচ্ছা, তে হারো, তুই একটা কাম করতে পারবি নি? কিতা? তুই খালি বিয়ার পরে প্রতি মাসে 20টা কেজি চাউল খালি তোর বাপর বাড়িত আনবে। আর বাকি তো সব আমরার। কিতা কইলা? কইতেছি মাসে 20টা কেজি চাউল আনবে। আমি যে আব্বারে ইতা কইলে আব্বা তোমার তারে বিয়া দিব? ওইটা বলে তো আবার বিয়া দিত না। জি, বিয়া দিত না। আর কথা হইছে, আমরা তো মনে হয় ধান চাল সবই লো। আর মনে করো তরকারি উরকারি আনাজ উনাজ যেটা আছে সবই করে। ইটা তো মনে করো আমি একমাত্র ফুরি, যে জামাইর বাড়ি দিবই। ইটা কি আবার করা লাগে নি তা? আচ্ছা, আমি আজকে ওই গিয়া সেরিয়া বেড়া আছে এমনি পূজা, তোর বাবার দ্বারা পাঠামু। আচ্ছা, অইলো তে। আর হুনা, ওই দিক কথা হুনা। কি দিয়া? না, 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 দিমু। আর এই কথাটা। ও, I love you. I love you too. মা, তুই যেমন আমার থেকে বেশি কইলা। ও, আমি তো মনে করে তোমার থেকে বেশি ভালা পাই তোমারে। তে যা, I love you three. I love you four. They I love you five. I love you six. I love you seven. I love you eight. I love you 9, 10, 11, সব 12 যা। ওইছে, ওইছে, তোমার কি ভালোবাসা? তোমার ভালোবাসা বুঝা লাইছি, তোমার বাপরে বাড়াইলে বিশ্বাস হইব। আব্বারে আমি গেলে হইতো না নি? তুমি জানি কেমনে হইব? তোমার দ্বারা গেলে কি বিয়া দিব আমার আব্বা? কইলা না এরকম আমার আব্বা তোমার সুদারে এইল আমার সে সালাম দিতে যায় ওই। ওই জন্য ঠিক হচ্ছে, আব্বারই বাড়াইন লাগবে, ই? ও, তোমার আব্বারে বাড়ায়, বুঝছো? বাড়াইবা নি? ও, আচ্ছা, তো আজকে বাড়াইতাছি। আচ্ছা, আর হুনো, তুমি বাড়াইবা কিন্তু, আর যদি না বাড়াও, তাইলে তো দেখবো। আর ওখান থেকে মনে করো তোমার সাথে দেখা করতাম না, একবারে মনে করো বাসর ঘরে দেখা হইতো। বাবা রে, এ যা হইলে একবারে বাসর ঘরে হইতো। আচ্ছা, তে আমি যাই, আমার শরম করতেছে। আচ্ছা, তো যা।